हेलो नमस्ते सम्पूर्णमा, आज फेरि मेरो भिडियोमा तपाईँहरूलाई स्वागत छ है। त आज फेरि हामी पनि अफिस जाँदैछु। मनादे अफिस अस्ति काम भएन, काम नभएकोले गर्दा चाहिँ फेरि आज जानु पर्यो। आमाको फोन नम्बर ल्यास भएकोले गर्दाखेरि 3-4 दिनभित्रमा चाहिँ आधार कार्डमा ए नम्बर नयाँ नम्बर निकाली नयाँ नम्बरलाई आधारसँग लिङ्क गराई सब कुछ गरेर चाहिँ 4 दिनमा चाहिँ आज फेरि अफिस जाँदैछु। आज फेरि हिँडेर गएको हामी, अस्ति चाहिँ पानीले कुट्नुसम्म कुट्यो, आज चाहिँ घाम छ, आज गरम छ है आमा। ऊ आमा आउँदैछ, हामी चाहिँ हिँडेर जाँदैछु तर यति साह्रो टाढो। अस्ति त म त बरु आमा हिँडेर मजाले हिँड्नु सक्नु भयो, म त उकालो हिँड्दा चाहिँ प्राण पऱ्यो थाहा थियो, तर आज त्यस्तै हुन्छ भनेर तर पनि हिँडेर आएँ हामी चाहिँ। अन्त टाइम भयो अहिले 10-15 भएछ, हामी 9:30 हिँडेको होला हेर्नुहोस् होला है साई, कति खोलाइ काटेर जानुपर्छ। आज पनि जाँदैछु, यहाँ चाहिँ के रहेछ भने नेटवर्कै नहुँदो रहेछ। रिल्स बनाउँदै आउनु पऱ्यो, टाइम पास हुन्छ भनेको त छैन, नेटवर्कै छैन र पनि हिँडेँ। त उता भिडियो चाहिँ अब सुट गरिरहेको, मेरो अचो हिजोको अचारको भिडियो तपाईँहरूले हेर्नु स्किप नगरी हेरिदिनुहोस् होला है साथी हो। आज चाहिँ काम बनिहालोस्, ढुक्कै हुन्छ आमाको काम बनियो भने चाहिँ। अब कोरेकोरो भ्याउँदैन नि त, अब ड्युटी टाइम हुन्छ मेरो पनि, स्कुलको ड्युटी 19 तारिकदेखि लाग्छ, त्यसले गर्दा चाहिँ म स्कुल जाने भएको कारणले गर्दा म आउनु पाउँदैन। अन्त काम छिटो भइहालोस् भनेर चाहिँ भन्दैछु। हिँडेर अरू भने पनि आउनु, हिँडेर जानु साह्रो गाह्रो हुन्छ। यहाँबाट गाडीबाट गयो भने हुन्छ, कर्सियङबाट सिधै नजिक पर्छ, तर फेरि बेलुका पर्खिबस्नुपर्छ गाडी 3-4 बजीसम्म। अन्त त्यसले गर्दा चाहिँ हिँडेर आएको। यहाँ हेर्नुहोस् होला साथी हो, हाम्रो कमान ल हेर्नुहोस् होला, गरम भएर कमान यहाँ चाहिँ कलम काटिरहेछ, कलमहरू काटेर चाहिँ हत्तु हत्तु भयो। हामी जानु चाहिँ पराइ यो गाउँ जानुपर्छ है साथी हो, देखेको पनि छैन होला टाढो भएर। हेर्दै गर्नुहोस् होला मेरो भिडियो साथी हो। बल्ल बल्ल हामी चाहिँ ओखली ढुङ्गा आइपुग्यो है, अस्तिकै जग्गा सेम जग्गा ओखली ढुङ्गा आइपुग्यो, त्यही सेम जग्गा सेम भिडियो र पनि बोरिङ नमाने हेरिदिनुहोस् होला है, टाइम पास छैन। ए भिडियो बनाउँदै हिँडेको, रिल्स बनाऊँ भने नेटवर्क छैन, खालि एउटा भिडियो बनाउनु पाएँ आमासँग। यहाँ हेर्नुहोस् होला, अस्ति म यहाँनिर मजाले चढेको थिएँ ढुङ्गा, ओखली ढुङ्गामा ओखली ढुङ्गा आइपुग्यो। यहाँ आमा आउनुहुँदैछ, अल्छी नमानिकन मेरो भिडियो हेरिदिनुहोस् होला। म चाहिँ अब यति मतलब भिडियो बनाउनु जहाँ पनि भिडियो सुट गर्नु मनपर्छ क्या, चाहे घरमा होस् चाहे सफाको ट्राभल भिडियोहरू, पुरा भिडियो बनाउनु चाहिँ मनपर्छ। अब एउटा ब्याड ह्याबिट भनोस् भनौँ या गुड ह्याबिट भनोस्, अब के हो के हो थाहा छैन मलाई। ब्याड ह्याबिट चाहिँ किन हो भने अब मतलब डाइरेक्टली भन्यो भने फोनमा अब क्रेजी होइन, त्यो एउटा बुझिन्छ। अनि एउटा चाहिँ गुड ह्याबिट चाहिँ के हो भने म आफ्नो भिडियो बनाउँछु होइन, म कसैलाई कहाँ गयो के गर्यो के खायो कता गयो त्यस्तो केही मायने राख्दिनँ, म आफ्नै धुनमा भिडियो बनाउनु, अचारहरूको भ्लग बनाउनु, क्राफ्टहरू बनाउनु, हर चिज बनाउनु, के बनाउनु मलाई मनपर्छ, त्यस्तोहरू चाहिँ क्याप्चर गर्नु मनपर्छ नि त मलाई चाहिँ भिडियोमा। अनि गुड ह्याबिट चाहिँ मेरो अब भनौँ भने गुड ह्याबिट चाहिँ के भने मलाई केही अरू कहाँ गयो के खायो होइन त्यस्तो नेगेटिभ भाव्सहरू नेगेटिभ सोचहरू केही आउँदैन होइन, आफ्नो खाऊ आफ्नो लगाऊ आफ्नो ड्युटी गर आफ्नो दुनियाँमा खुसी रह र बस्नु अन्त अरूलाई पनि खुसी दिनु भन्छ नि, मलाई चाहिँ त्यस्तो अब लाग्छ होइन। ब्याड ह्याबिट चाहिँ मलाई अब भिडियो बनाइरहनु जहाँ अब भन्नुहोस् हुन्छ, मेरो फ्यामिलीले कहिले पनि नबना त्यस्तो भन्दैन, तर पनि एउटा हुन्छ नि ब्याड ह्याबिट चाहिँ आउँदा ब्लग बनाऊ। अहिले मैले यो बाटोमा कतिपल्ट रिल्स बनाइसकेको हुन्थ्यो होला, तर नेटवर्क नआएर चाहिँ खालि आमा र मेरो एउटा रिल्स चाहिँ बनायो हैमा। अन्त ब्याट्री पनि कस्तै छिटो सक्ला जस्तो भयो। अनि अब यहाँसम्म चाहिँ हामी तर साथी हो पानी पनि नखाइकन आइपुग्यो, यतिलाई चाहिँ म अस्ति थोरै भइसकेको थियो, तर आज चाहिँ म चाहिँ एकदमै आरामसँगले उयो आउँदैछु होइन, आएँ उस्तोको दिनहरू पनि गाह्रो छ है त साथी हो।
ันตาตาไปเลยเจ้ยังอัสติกุยบิดอัสติกุยจักรเซมจักรที่บิดที่ไรเช่นวันนี้เจ้ยเอ็ดดีนะวันนี้น่ากอดดีนะสละสกิปน่ากอดดีบิดเอ็ดดีนะสละอาวุ้มไปเลยบิดวันนั้นก็มุทิอาวุ้ยอดะมุทิตบานีนะเบียสตาบานีบีจีบานีบีจีบานีไอ้นะอาวุ้ยใส่ขาลีดีมากใส่ตอนก็บาสบันชันยังติดเสื้อหูได้นะมัวอันดินเจ้ากอดมาเอ็กเลยอันชูกอดมาเอ็กเลยอันดาริอ้าวที่สุดก็ทำมารู้เก่งๆๆก่อเรื่องโอ้ที่สุดแคปชั่นก่อนีนะนุ่มนักสันต์ท่าเหรอนะแต่เราบอกอาการก็ privacy เก่งๆขี้หนูเหรอนะมีเราอันนี้ personal อุ่นจ้ามันจะลักษณะเหรอนะแต่อาการก็อรุณก็เก่งจังสู้เล่นเดินเก่งปนิวได้นะเหรอนะอาภูเขาอาภู duty ก็ระอาภู life enjoy ก็ระอาภีขุศิบัสะอรุณละพันขุศิบัสนี่เดียวมีอะไรจะมวยมีเราสงสัยเตี้ยช้าอามันปนิวอ่อนนุ่มได้ช้าก็รำบาร์จะตอนฮับฮับไปอยู่มาเลยจะอาจุยตัวมอเตอร์ลากชูมอเตอร์ลากอะไรสิขนนุ่มันมีเลยนะก็รำบาร์เดือดมากสิที่สัตย์ไปฮะเบลกาจีจะใจยันต์ต่อไอ้นะไอ้เลยเดินก็เดินมาตัวไปนะเบลกาเมนโฮอาไปทีนก่อนจะบ้าตัวอินเนอร์เอาหนูไปซะอามาดามีอะไรสิอินไอซ์มิลชันต์อามาเป็นอีกดัมสโลว์มอชั่นก็ช้าเต็มเลยก็ตาอามาสโลโมชันก็ไปมันต่อการใช้สุขอรุณเพื่อสิ่งนั้นจ้าอามามาลักจิตเรียนจ้าอุ้ยเล็กมันชิบาร์ละขันพินรามเราขายเราละมันต่อใช่นะอุ้ยจะติดกับใบสักอย่างเที่ยงก็ลาวลาสต์บอกก็สติตบยินเนี่ยระจานะยินนู่นนะเอายินนู่นสักดีนะวันนี้ก็จะไอ้นะอามิเจสตันต์ได้อาบอามิอาบอาดัตเต้ใบสักก็การีโกอาดัตมาใบสักนี่ต์การีสกูตี้เจสต์มาจอดนี่อาดัตใบสักก็ว่าขาลีดิวตี้จ้าวบ้าสาวกันมาอาบเจสต์ตาร์ตาร์โอจานีค่ามีพอร์ตนะที่เลกอลาจะอามิอาบยินเนี่ยอาดัตอรุณน้าว่าก็เลกอร์ดานียินนู่นสักดีนะวันนี้ก็จะไอ้นะยินชูโมอสติเป็นยินเนี่ยระอาโกอสติมาเดียบันนี่อาจจะเพื่อนอีเนี่ยเราติดสุ่ยนะถ้าสักสุ่ยนู้ถ้าทักจะบันก็มาเตะโอ้สาธิโอ้ที่สมัครคุณเอวี่อีนู้สักดีนะที่สตบันมิสนิกดิปส่งเสนารักดีนะสละสาธิโอ้เนี่ยสละอุจังปนารู้ยังบันดูตลอดรับติดจ้าเรามาอาจจะตอนนั้นยังบังงามลากิกตัดช้าแต่มาดูรู้ก็คิดจะสตบไปรักสุ่ยโอ้ยเลยปอลกี่กี่บันเนี่ยไอ้รักสุ่ยตัวอัลกี่ปอลบันเนี่ยไอ้รักสุ่ยนั่นที่ลูกอาจจะสตดิขี่ได้ก็ช้ามีเจ๊ลับบักอาบวันว่าอดีสมัจเจ4เปอร์เซ็นต์มา1เปอร์เซ็นต์จีนิชาเกล้าฮะเจ๊ช้าอาบินดาเบลกาเดียนีเนโก้ซาเรนเอาตีราล่ะอาบูินดาเปอร์เอ็กปุกสุกอร์เบลกาเอ็กซ์จุดที่อัศจรรย์มีเอ็กซ์ก็15นาทีเนโก้เบลกาเอ็กซ์จุดที่6บจิบุกเอ็กซ์เทแต่ละพานีเล็กคูเทนต์แต่ละพานีเล็กคูเทนต์เราไม่สปีดเห็นเลยรับนี่จัสต์ไทม์ลากเอ็กซ์ที่โออาจจะเจอรุ่มอาจจะตาพานิมน่าใครเนโก้เนโก้ช้าอามารามอยันสลายสัตย์โอ้กองกระไรจาราพักค่ะเราไม่หล่นเชอะอาบุดีขี้ด่านี่ยานี่ไรบสนูเนี่ยเลยตาบุติสตัวเราไม่หล่นลักเดินหน้าตระก็ที่จะน่าบุตารู้ตารู้ว่าเราไม่ยังกันนี่สปอร์ตกันนี่สัตย์ไปอะไรแต่ยศจักรมันเปอร์เซ็นต์ตานี่ที่การันต์เช่นไม่ได้บีทีสูตรก็ติดสายสัตย์จัมปันนะเช่นโย่ตลาดจัมปันนะมันจัมปันนะเช่นไปเลยที่สุดที่นะรถดูดก็มีอุปสรรคเที่ยวไอ้นะก็ที่ดูขาที่มันเช่นเลยตอนไอเดียที่รามรบักซ่าแต่ก็มันเช่นเลยวันนี้มีรถเช่นโฟนเอาหนูทัลย์ก็สกูบักขัดกุมตียานุสละจับผู้เล็กก็ยึดจับก็นิติเบียลุชาร์เกี่ยวชิมาดูไปมาสัตย์นั่นเลยวันนี้ก็ก็ตัวดามาเลยรถจะกินจาร์เลยว่าเด็กคีก็ฟูลบันทึกจ้าบก็ฟูลอะไรที่นั่นเลยจะคีก็ลากิจะรักดอร์เฉยๆโอ้ชอบจีนอะไรเซียนได้นะที่นั่นเลยคีกูดล็อกคีสัมก็ที่ไปเสียตีอะไรใช่ยี่สิบเอ็ดจ้าบรู้วิ่งก็เฉยๆกินจาร์เลยโอ้ไอ้พวกแกเฮ้ยสัตย์โอ้บัลล่าซาซายโอ้อาบัติน่าจิกเกช้าอาโบอะไรกับปนีวิดีโอมันเอาแต่ time pass ว่าเอาคลจานแต่สิ่งที่ time pass ใช่นะคิดนะวันนี้แม่ร์แบตเตอรี่สักกี่เฮ้ยสัตย์เหรอยังอามาอุ่นได้ใช่นี่สิสัตย์เหรอฉันมีเจ้าบาร์โอจี้อะก็ตอน lunch time บ่ายซะอามาเราโม่อาบดุยกันตาบัสนุปอร์เยอะดุยบจิมัตเตอร์บาร์าเอ็กดุยกันตาบัสนุปอร์เนี่ยบัสนุปอร์เนี่ยอาวัสตาอามาเราเมโรยันนี่ราชัย view point เรซ่ายันนี่ราบัสีราโกยิ่งตัวดุขาบอกว่าการบันเนก็อีเล่ชิโต้เดินมาออฟฟิศก็การจุดต่อไอ้ที่เตะเบลลากี้อะไรอามีบุลินต์ตะการบุลีใครน่ะบุลีอาก็เอ็มอาจูใครบุลีน่ะปนีสิดาอาโก้เอ็กโดราวิดีโอปนัยแต่ปนีเน็ตพักก็เทน่ะบุลีเนี่ยการไม่บ่อยน่ะ
ช่นะจิกเกอีช่นะยานุสนามิโรเอกปติโกอีสุนวันดามังโกจิสอะไรโออีสุนวันดามังโกจิสกินะวันดาเจยมิโรกิฟต์วันตาเยมิโรบอยนิเลย์กิฟต์เด็กโอที่โออาจุลลักการ์อาโกตาอะไรเช่าลูกามาเซตมิลาร์ลักการ์ก็เทมูจิปไปเตจุสต์ไปเตสต์ลาร์อินจูเกสิเอตมินะอาจุมิลอมปอร์วันลักการ์ก็ตาคัตตีเบลาร์อะไรเอกปติชัยนะนี่คอลล์มิลาร์ก็เทนตามาบัสิรันบากุช่าอ้าวข้าวหน้าข้าวเนื้อจานนึงพอซะแต่ข้าวหน้าข้าวเนื้อจอกาซี่ยานี่ระบาดป่าวเนื้อจอกาซี่ใครชอบเนื้อจ้าลีมอมม์จอมันจะสต๊อกข้าวหนูมาเตะช้ามอมม์จอมันมันพอร์ตนะอาเมลิมันพอร์ตนู้ดได้นะเราเป็นเกี่ยกันนู้อ้าวบุรีคุกไก่ภาษีตาข้าวหนูพอร์ตอะไรลีอ้าวอามิจิเอ็มบอสเซโก้สารีบาระมาเตะจานิโอบาระตัวบอสิโอคอยลีดุยบัตโน่สัตย์โออาจุจะแก้มอสบันิโก้ชีบอยชาวทาราบิสิงชาวทารามบอสิเรียวิวพอยน์เจสต์ตัวเรื่องนั้นต่อเนี่ยสับเปียจักรเด็กนี่สิ่งนี้เราสตัวจักรเล็กก็ถ่ายชีวิวพอยน์บันทึกเลยซะยูยูออฟฟิศเซย์เนี่ยต่อคิสนุนาดีดาร์ชันต่อคิสนุนาดีดาร์ชันอะไรอุดช่วยเนี่ยซะอาร์จัลเลมน้ำมีฟูเลชันยันนี่เลยคิสุดฟูเลยกองต่อที่บากลูซังยันนี่ละมานันดีมานันดีบ่จัดดีขี้แต่ตัวบักล้อบักล้อชาวกงเจ้าที่โอ้ยังคีบวสิเรย์ก็จ้าบิสจังกลวิสมักคอมันบารีมาจินนุสารพอร์ย์ดอร์เรลักเดย์เร็กซ์ก็ข้าวลาจิติโก้ฮามิลาข้าวซักกี้เกี่ยวเอลเลต้าที่สกุมุนโตก็ตาขอร์เกโก้ตอนนั้นก็ตาโอราเลเรโก้กี้อุกาเลเรโก้กี้ไทยเช่นนะน่าจอลจ้ามูร์ติจัสตัวบาร์วสิเรย์จ้าเดี๋ยวจะไปกินจานเดียวกันคุยจ้าแต่หน้าเที่ยงได้เฟรย์อันนู้นเอ้ยเฟรย์แค่อีกคนนู้นเอ้ยอีกคนนู้นคิดถึงปัจจุบันเฟรย์ป้ากันเลยสัตย์ที่โอ้คำนั้นดำแต่เสียเอาหนูมาอาจจะปนิพายนะไอ้อาปนิเอสรอนนาร์มาปนิฟุสรอนนาร์ลาเรสก็ฟอร์กินได้สิว่าดูยี่ดินไปสักอินเนโกอินเนโกอินเนโกอาโก้ขัดไม่ไปก็ว่าคอมพิวเตอร์เลยสัตย์เดียนะอาจจะใช่คอมพิวเตอร์มาเว็บไซต์ที่จ่อเลยนะที่เลิกก็ต้องการไปนะอาตัดคัดโก้จ้าเลยอะขุดแต่เลยก็สุดดุขะไปสักโอเคไอ้น้าบูจูยินนู้ชาเจ10กี่กิโลเมตรอะล่ะถ้าเจ้านะกิโลเมตรสิชาเจ2ชั่วโมง3ชั่วโมงอะไรชั่วโมงจ๊ะยินนู้ปัจจัยสตูดูข่าวดูเด็กเราปนีมาอย่างก่อนที่น้องให้ชาติโอวันเก็บปุระดีนู้สละสปอร์ตก่อนที่น้องสละตาร์ตาร์มาอุนุนชาจัตติปนีว่าเลยเดี๋ยวมาอย่างก่อนที่น้องสละบายบาย next video มาต่อไปสังกัดจูนนะชูบายบาย